ใส ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 31 เป๋นวันสุดท้ายของเดือนมีนาคม 2568 วันตี้ 1 เมษาก็จะมาเลื่อนมาเดือนใหม่ เดือนตี้ 4 ของปี๋ 2568 ก็จะเดินทาง ก็จะมาเถิง เดือนมีนาเป๋นเดือน 3 มกรา กุมภา มีนา เมษาเป๋นเดือนตี้ 4 ของสุริยคติ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ตางแม่ข่ายเปิ้นก็ฮับสัญญาณ เปิ้นนำเอาสัญญาณนี้ไปต๋ามกระแสอินเทอร์เน็ต ไปทั่วบ้านทั่วเมืองอี้เต๊อะ ก็มีหลายๆ สถานีได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง อย่างตี้ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ ณ ขณะนี้ ก็ด้วยอาศัยจิตเป๋นกุศล ตี้เจ้าของสถานีวิทยุ ตลอดเถิงวัดวาอารามต่างๆ ตี้เปิ้นมีสถานีวิทยุ เสียสละเวลาค่าน้ำค่าไฟ ค่ากระแสอินเทอร์เน็ต ค่ากระแสไฟฟ้า เพื่อเป๋นบุญเป๋นกุศล นำเอาพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ของพระคุณเจ้าทุกรายก๋าน ไปหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ผู้ฟังทุกท่าน ขอขอบคุณและอนุโมทนามา ณ ตี้นี้ตวย อาตมาได้นำเอารายก๋านมรดกธรรมกำเมือง มาเตสน์เตสนา เพื่อเป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื้นบ้านล้านนาของเฮา บ่หื้อได้สูญได้หาย เพื่อเป๋นก๋านฮักษาวัฒนธรรมประเพณีของเมืองเหนือเฮา เพื่อจะหื้อได้เป๋นตี้ฟัง เป๋นตี้เข้าใจ๋แก่ป้อออกศรัทธาญาติโยมตังหลาย หลังจากเตสน์แล้วก็มีก๋านสรุปโดยย่อๆ ปอเข้าใจ๋ในเนื้อหาสาระ ก๋านเตสน์เตสนาธรรมเปื้อหื้อเป๋นอย่างของหมู่รุ่นน้องๆ ลูกๆ หลานๆ ได้เข้าใจ๋ ได้สืบกั๋นไป เพื่อจะได้หื้อสืบๆ กั๋นไป เพื่อจะได้บ่หื้อได้สูญได้หาย เป๋นก๋านฮักษาวัฒนธรรมประเพณีอันดีงามของเมืองเหนือเฮา อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องเจ้าบุญหลวง มาเตสน์เตสนาตลอดมานั้น เป๋นเวลาเถิงล่วงเลยมาเดือนกว่า บัดนี้มาจ๋นเถิงผูกตี้ 7 เป๋นต๋อนสุดท้ายของเนื้อหาสาระของเจ้าบุญหลวง เนื้อหาสาระของเจ้าบุญหลวงต๋อนตี้ 6 ตี้ผ่านมา หลังจากตี้สุริยกุมาร ผู้เป๋นปี้ ตี้เป๋นพญาพรหมทัต เปิ้นมีลูกสองคน หลังจากนั้นก็ลูกสองคนก็ได้ ด้วยความคึกคะนอง ได้ทำผิดศีลผิดธรรมอีกแล้ว ทั้งๆ ตี้ป้อเป๋นคนมีศีลมีธรรม ป้อก็อยากมีความตั้งใจ๋เหลือเกิน อยากจะหื้อลูกได้เป๋นคนมีศีลมีธรรม ความตั้งใจ๋ของป้อล้มเหลวล่ะ ตี้ลูกไปฆ่า ไปยิงนก ไปฆ่าสัตว์ตัดชีวิต ป้อก็เสียอกเสียใจ๋ แต่ขาดความฮัก ขาดความเมตต๋า ขาดความโมโหโกธาของตั๋วเองไปข้อนึ่ง เป๋นคนใจ๋บุญใจ๋กุศลเหมือนกั๋น แต่ยังขาดความโมโหโกธา มีความโขดความเกลียด ไล่ลูกออกจากบ้านจากเมือง ผลสุดท้ายลูกก็ระเหเร่ร่อนไป จ๋นได้ไปเป๋นพญาเจ้าเมืองอะ เมืองจ๋ำปานครบ่มีใผมาเป๋นเจ้าบ้านเจ้าเมือง ก็สุริยกุมารก็ไปนอนอยู่ตี้ก๋างป่าเนาะ ตี้เปิ้นเอาราชรถไปเซาะผู้มีบุญญาปารมีมาเป๋นพญาเจ้าเมืองจ๋ำปานคร เมื่อได้เป๋นพญาเจ้าเมืองแล้วก็นึกเถิงน้อง น้องตี้หายไปอะ ตี้น้องไปกิ๋นตับไตไส้ปอดของนกอะ นกยูงทองอะ อู้กำใดก็เป๋นเงินเป๋นทองไหลออกมานั้น นั่นคือบุญตี้เปิ้นได้สั่งสมไว้ลอ เปิ้นได้สั่งสมไว้เมื่อภพก่อนจาติก่อน อู้กำใดก็เป๋นเงินเป๋นทองทั้งนั้น อย่างเฮาตึงวันเนี้ย ป้อก๊าป้อขาย ทำอะหยังก็ร่ำก็รวย ทำอะหยังก็มั่งมีสีสุข เงินไหลมาเทมา ก็เพราะบุญเก่าหนุนลอ บุญเก่าหนุน แต่บางคนก็ก๊าขายเหมือนกั๋น แต่ยังแยมบ่ใค่เจริญรุ่งเรือง ก็เพราะมันบ่มีหยังหนุน บ่มี เปิ้นฮ้องว่าบ่มีก๋ำลังภายใน นั่นก็คือบุญตี้เฮาได้สั่งสมไว้ ดังนั้นเฮาควรจะสั่งสมไว้ซึ่งบุญ บ่ใจ้ว่าตั้งหน้าตั้งต๋าก๊าขายกอบโกยเอาแต่ทรัพย์สินอย่างเดียว โดยบ่นึกเถิงบุญกุศลพ่อง บ่นึกเถิงก๋านทำบุญหื้อตานพ่อง ต้องทำควบคู่กั๋นไป สุริยกุมารนึกเถิงน้องตี้ได้หายไป ตี้นางใจ๋บาปได้ล่อลวงเอาไป ล่อลวงเอาไปเพื่อจะได้ โดยเกิดความโลภ ทั้งๆ ตี้เป๋นเศรษฐีนะ นางป้อยแม่ก๊าคนนั้น เป๋นคนมั่งคนมี เป๋นระดับเศรษฐี มีเต้าใดบ่ปอ หันจันตะกุมารอู้ มาถามซื้อสิ่งของ เงินไหลออกปากมา เกิดความโลภ ล่อลวงเอาจันตะกุมารไปขังไว้ ผลสุดท้าย เจ้าสุริยกุมารผู้เป๋นปี้เป๋นพญาเจ้าเมืองไปสืบดู แน่ชัดว่าอยู่ตี้เศรษฐีปาละ ปาละเศรษฐีอยู่ตี้เมืองจ๋ำปานคร อยู่ตี้เมืองโกสัมพี ก็เลยไปติดต๋ามยกขบวนยกเสนาอามาตย์ไป ไปยังเมืองโกสัมพี เพื่อไปสืบแน่ชัดว่าอยู่ตี้ปาละเศรษฐี เมื่อปาละเศรษฐีปฏิเสธ เมื่อปาละเศรษฐีปฏิเสธ บ่ฮู้บ่หัน ทั้งๆ ตี้เปิ้นสืบมาแล้ว ฮู้แน่ชัดว่าเจ้านั้นน่ะเป๋นคนเอาไปขังไว้ตึงเมียของต้าน สมคบฮู้กั๋น หลังจากเมื่อไปสืบไปได้เข้าจับยับเลยล่ะ จับยับเอามาสืบมาตัง ผลสุดท้าย แผ่นดิน แม่ธรณีฮู้หันทุกสิ่งทุกอย่าง อดบ่ได้ แผ่นดินแยกออกเป๋นสองส่วน ทำหื้อเจ้าปาละเศรษฐีจมลงในอเวจีนรก ต๋ายอย่างดิบต๋ายแดง ส่วนเมียมันหันเหตุการณ์ดังกล่าว กั๋วโต้ษละ ฮู้ตั๋วว่าตนทำผิด หนีออกจากหน้าต่าง กระโดดออกจากหน้าต่าง ต๋ายลงตกอยู่ในหน้าต่าง ต๋ายตกบนเฮือน บนหอบนเฮือนของตน ลงมาต๋ายบนดิน ด้วยวิบากกรรมของตึงสอง ได้ต๋าย ต๋ายดิบต๋ายแดงต่อหน้าต่อต๋า อันนี้เป๋นเรื่องราวของเจ้าบุญหลวงต๋อนตี้หก บัดนี้มาจ๋นเถิงต๋อนสุดท้าย ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา เรื่องเจ้าบุญหลวงต๋อนอวสานในวันนี้ ขอได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปาราณสียัง รัญโญ ปวัตติง ปวัคคตังติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาถ้าอยู่ดาฟัง เฮาจักจ๋าลืมเล่าเถิงพญาเจ้าปาราณสี จุ่งแป๋งใจ๋ดีติดต่อ ตั้งหูรอฟังนิยาย ยังไปแจ้งพระจิ่งแจ้งเตสนา อาปะระภาเก ตเวสุติสุนิคคันติเต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนอันว่าพญาพรหมทัตราชเจ้าผาสาทปาราณสี กั๋นว่าสองบุญมีลูกน้อย ได้กัดก้อยหนีไปจากเวียงใจ๋ใหญ่กว้าง ต๊าวฝ่ายอ้างกึ๊ดหา เคืองขีหมองหม่นเศร้าร้อน ไม่เอาไปในเหตุว่าอาลัยยังลูกสองคนบ่แล้ว ยังลูกแก้วสองจาย ว่ากูผิดหลายแต๊โสด ย้อนคิ้วโขดอาธรรม ได้ไขกำจ๋ำไล่ บ่ตันได้พิจารณา หื้อสองปุตตาหน่อลา ได้ปัดได้ผากนาเสียเมือง สองบุญเรืองตังกู้ ไปตกอยู่แดนใด ตกดงไพรเถื่อนทอง หรือตกอยู่ต้องปุรี ได้อยู่ตี้ดีจมโจก หรือตุ๊กข์โศกอาวรณ์ ได้เมื่อหมอนมวยม้าง หรือตกค้างเป๋นคน บ่ฮู้หนยินข่าว จากด่านด้าวแดนใด เจ้าหอใจ๋พรหมทัตราช ตุ๊กข์ไหม้หมาดหมองเหงา จุกจุกสันเซา เป๋นตี้เป๋นตี้ แน่บ่กี้เจยบาน บ่ปอนานแต่เล่า เปียธิพยาธิเข้ามาเบียนควี โรคามีหลายลูก ตุ๊กข์ต้องถูกกายา พญาพรหมทัตกึ๊ดนักหนาลามาก ลวดมรณาตก้อยกาด จากผาสาทซอยใสสะรี ละลา ละลาจะเตวีหนุ่มเนา งามบ่เศร้า จื้อปทุมมาและเสนา ไพร่ไตรหรือร้อนไหม้เรรน โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ ก็มีหั้นแลนา ตามาตังภะกะเสนโต สัตถา อาหาสัตถา สัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแจ้งเตสนาว่า พรหมทัตโต ราชาปุตเต วิปปโยเก อุปปนาโลโสโก ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ตนตรงศีลใสบ่เศร้า เจื้อโคตรเหง้าตรงญาณ ส่วนว่าพระภูบาลพรหมทัตราชยสะอาดลือจา มีโศกาถูกต้องในแห่งห้องหอระไทย ย้อนสายใจ๋ลูกเต้างามบ่เศร้าสองใจ๋ ได้ผันผายกล้าพาก ออกไปจากหอคำ ต๋ามตี้เจ้าจ๋ำขับขว้า ยามโขดก้าเดิมอ่อน เต๊าอาวรณ์กึ๊ดรอเถิง สองยอดใจ๋รามเป๋นดั่งหนามเล่มใหญ่ ปักเสียบไว้ในใจ๋ อยู่ตี้ไหนโศกเศร้าตุ๊กค่ำเจ๊าคืนวัน ใจ๋บ่ผันข้าวน้ำละเสี้ยงซ้ำของหวาน เปียธิปานปัดตองในแห่งห้องอินทรีย์ เจ้าปุรีพรหมทัตราช ลวดก้อยกาดเมือมอน ละนครหมองเป่า ละนางหน่อเน่าปทุมมา ละเสนาไพร่น้อย หื้อต่ำก้อยแก่นเมือง คนตังเมืองร้องห่มร้องไห้ ตังน้อยใหญ่ญิงจาย เหตุตี้เสียดายต้านเต๊าต๋น ผาบดาวปุรี 7 วันมีมารอด เขาก็ตอดส่งสักก๋านตานคาบต๋ามโบราณ แต่ก่อนบ่หื้อผ่อนสักอันก็มีอันแลนา สาปวัตติ อันว่ากำลือจาจ๋ากล่าว ก็ไปรอดเต๊าแดนไก๋ ว่าเจ้าหอใจ๋พรหมทัตราช ได้ก้อยกาดเมือมอน ละนครเป่าว้าง ละเมืองกว้างเสียสรี ละราชเทวีหนุ่มเนา งามบ่เศร้าจื้อปทุมมา ละเสนาไพร่น้อย หื้อต่ำก้อยเคืองแค้น ลูกควรแตนแตนต้านเต๊า จากดาวเลิมเมือง กำขีเคืองร้อนไหม้ เกิดขึ้นไขว้เวียงใจ๋ เยียวเต๊าไก่ใจ๋หยาบ มาขนาบเตจิง เอาใจ๋ยิงตั๋วนาไปเป๋นข้ากระตำก๋าน โยธาหารมวลหมู่ดาพร้อมอยู่ตังวัน เสียงลือนั้นกล่าวทองดังฟ้าร้อง ดังฟ้าร้องไปบน รอดจุหนดันดาวไขว้แดนดาวแดนไก๋ สงสัยใจ๋ปี้น้องอยู่ในห้องเมืองจ๋ำปา ยินกำจ๋าใค่เล่าว่าเต๊าเจ้าปิตาได้มรณาก้อยกาดจีวิตขาดต๋ายไป บ่มีใผก่อสร้างเป๋นพระเจ้าจ๊างแตนเมือง สองบุญเรืองฮู้ข่าวร้อนพระเผาตังต๋น เหมือนดังไฟลนเอาไหม้ ร้องร่ำไห้เหลือหลาย กั๋นสว่างหายพ่องแล้ว สองหน่อแก้วบุญนา ก็ยกโยธามวลมาก ออกไปจากเวียงใจ๋ เปื้อจักไปสู่ห้องปาราณสี สองบุญมีน้องปี้หน้าบ่กี้เจยบาน ยกโยธาหารหนุ่มเฒ่า ก้อยเตียวไต่เต้าไปบ่โหด หลายสิบโยชน์กะนานา กึ่งเดือนมาคบไขว้ จึ่งมารอดเมืองปาราณสี อันว่าสองคำปี้น้อง กุ้นไปรอดห้องปาลา นำโยธามวลหมู่ไปสู่เวียงใจ๋ รีบเร็วไวย้ายบาท ขึ้นผาสาทหอคำ ยอมือตำใส่เกา ไหว้แม่เจ้ามารดา ขาบตูลสาถามข่าว เถิงป้อเต๊าจอมขวัญแล้ว ก็เอากั๋นร้องห่มร้องไห้ อยู่ตี้ใก้มารดาปริเทวนาหลายแหล่ น้ำต๋าแผ่ยั่วไหล ว่าเป๋นฉันใดป้อเต๊า รีบด่วนฮ้าวเมือมอน ลูกได้จ๋อนปัดพราก ออกไปจากบุรี ออกไปจากปุรี ย้อนบ่ดีหยาบจ๊า ป้อไล่ด่าขับจำ ลูกเหลือกำป้อไท้ บ่ตันได้แตนกุณ ลูกมีบุญน้อยๆ บ่กาดก้อยไปปัน ป้อบ่ตันหันหน้า ยามตู่ข้าปิ๊กคืนมา สองปุตตาหน่อน้อย อู้จ๋าลิล่ำถ้อยหลายประก๋าน นางนงคานผู้แม่น้ำต๋าแผ่ลำไหล โอดเยินไปบ่ได้ ลวดฮ้องไห้ตวยสองกุมารลูกแม่ โศกตุ๊กข์ถูกนำนา ลูกใค่จ๋าถามถี่ แม่ก็จี๊ต๋ามราย หื้อสองจายปี้น้อง ฮู้แจ้งส่องต๋ามกอง แม่ถามสองลูกเต้า ลูกก็เล่าไขปัน ตั้งแต่วันกาพราก ออกไปจากปุรี หื้อเตวีแม่เจ้าฮู้แต่เก๊าเถิงป๋าย ด้วยปริยายถ้วนถี่ บ่มีตี้สังกา ก็มีหั้นแลนา ตะตา ในกาละนั้นยังมีต๊าวใหญ่อธรรม ฤทธีหนำหัดเอา นั่งแตนต๊าวมิถิรา ยินข่าวมาเถิงรอดว่าต๊าวยอดปาราณสี ดับอินทรีย์ม้วยม้าง ละเมืองกว้างหมองได้ บ่มีสายหน่อเนื้อ จักสืบเจื้อแตนเมือง กำขี่เครื่องร้อนไหม้ เกิดขึ้นไขว้เวียงใจ๋ เจ้าจอมไตรมิถิราช คะนิงขวาดเล็งหันว่าควรเร็วปันอย่าจ๊า ยกพวกก้าโยธา รีบไกกาฟั่งฟ้าว ไปสู่ด้าวปาราณสี เขาเข้ามาราวีรบหาบเกณฑ์ขนาบเตจิง เอาจายญิงน้อยใหญ่มาเป๋นข้า ค่อยกระตำก๋าน ต๊าวใจ๋หาญกึ๊ดแล้ว ก็หื้อเสนาแก้วเตรียมใจ๋ รีบเร็วไวป่าวร้องไปตั๋วฮ้องมิถิลา หื้อเสนามวลหมู่มาพร้อมอยู่เร็วปาน เจ้าหอจันทร์มิถิลราชนครยะสะอาด ลือไก่รีบเร็วไวบ่จ๊า ยกพวกก้าโยธา มีนำหนาหลายหลาก ออกไปจากเวียงใจ๋ เปื้อจักไปสู่ห้องโขงเขตต้องปาราณสี ลิปนมีอันมื่นเกยรบรื่นสงคราม เตียวตวยต๋ามเป๋นต้า ตังจ๊างม้าและวัวควายหลวงหลาย ไปเป๋นสายอดเอา ฝุ่นจุ่นปอมืดเศร้าบังบน เดินเตียวหนจะใจ๊นับอันได้หลายวัน จึงเอากั๋นไปรอด เมืองแก้วยอดปาราณสี ยามสองบุญมีปี้น้อง พ้งอยู่ห้องเวียงใจ๋ก็มีหั้นแลนา ตามัตถัง ภะกะเสนโต สัตถา อาหาสัตถา สัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ตะตา อุโภ ราชาปุตตานกรัง อันตวา นิเวสเยวะ สิงสุ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ตนตรงศีลใสบ่เศร้า ลูกศิษย์เก๊าสัพพัญญู อันว่าสองบุญจูปี้น้อง ออกจากห้องเวียงใจ๋ ตกแดนไก๋ต่างดาว ปี้เป๋นต๊าวเสวยเมือง ต๋นบุญเรืองผู้น้อง ได้นั่งห้องอุปราช ในจ๋ำป๋าเขตค้าย ก๋ำซ้อนซ้ายตวยตัน คนลือนันสะซ้าว ได้ยินข่าวมีมา ว่าพระปิตาธิราชได้ก้อยกาดเมือมอน สองผู้ทอนปี้น้องจึงจากห้องจ๋ำป๋า ยกโยธามวลหมู่เข้ามาสู่ปุรีแห่งพระภูมิป้อไท้ดังกล่าวไว้เดิมมา สองบุญนาปี้น้องพ่งอยู่ห้องหอใจ๋กับสายใจ๋แม่เจ้าพ่งโศกเศร้าหมองขี ยะต๋าและมีเมื่อใดดังอั้น ตะตาในกาลยามนั้น ต๊าวใจ๋โหดมิถิลาก็ยกโยธามารอด เข้าแวดจอดจุก้ำจุปาย โยธาหลายโห่ร้องเสียงมีก้องนันเนือง จุมเจ้าเมืองฮู้ข่าวแล่นสะซ้าวสะโสน โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ เจ้าจอมไตรมิถิราช ยะสะอาดลือจาบ่ฮู้มาแต่ก่อนว่าสองน้อยอ่อนบุญนา ยกโยธามวลหมู่มายั้งอยู่ภายใน มันก็เร็วไวรีบฮาวร้องเอิ้นเป่าคนหาญอันจำนาญรบอาบ เข้ามาขนาบเตจิงว่าสูจุ่งยิงอย่าจ๊า เขาเข้าต่อต๋าบัดเดี่ยว ดาบคมเขียววันวาด ตังหมอกนาฏปืนไฟ ยิงไปอย่าหย่อน ยิงจุบ่อนแดนเมือง โยธาเรืองโห่ร้องสนั่นก้องเวียงใจ๋ แล่นเข้าไปเป๋นหมู่หมายรบลู่เอาเมืองก็มีหั้นแลนา อาทะในกาละนั้น สองหน่อไท้บูบาน ก็หื้อโยธาหาญมวลมาก อันมาจากเมืองจ๋ำปานคร โยธาหนุ่มเฒ่าในเมืองเก่าปาราณสี สองปุรีรวมกั๋นเป๋นหมู่พร้อมหน้าอยู่ดาฟัน สองจอมธรรมบุญกว้างขึ้นขี่จ๊างมงคล นำหลิบปนหลายมวลหมู่ออกไปสู่ภายนอก รีบเร็วไวพะผาบ ถือหอกดาบปืนไฟ สังขยาอ่อนมึนบ่ฮู้ตื่นพระเน เจ้าปุรียศใหญ่คือต๊าวไท้เมืองมิถิลา หันเสนาหัตถ์เอาออกจากดาวเวียงใจ๋ ดั่งน้ำไหลละลดละลาด บ่ฮู้ขาดเป๋นสาย หอกดาบผายยื่นซ้อง มันก็ร้องโงนงาน หื้อโยธาหาญหัตถ์เอาเร่งฟาดเข้าฟันแตง ต่างใฝ่แข็งลำลุน บ่ฮู้หล่นหอยโหน จ๊างก็ว่าจ๊างจักจ๋น คนก็ว่าคนจักผาบ เสียงหอกดาบผิงผัง หมอกนาฏดังตะตุ้ม ฝุ่นมืดกุ้มบังวาน จ๋นเป๋นควันปุ้งขึ้นตั้งแต่ปื้นเถิงบน จุมลิปนสองฝ่ายบ่ฮู้ป้ายกั๋วต๋าย หอกคมผายสัดใส่ แกว่งดาบไล่ตวยไป พ่องเลือดไหลย้อยหยาด พ่องก้อยกาดเมื่อมอน พระภูธรยศใหญ่ คือเจ้าหน่อไท้จันตะกุมาร แก้งไขก๋านกล่าวถ้อยมีบ่น้อยนานา เงินคำขาก้ามากพูดออกปากเหลือหลาย เจ้ากำผายสัดขว้างตกต๋ามหว่างลิปน เป๋นดั่งฝนตกหยาดตกบ่ขาดเป๋นสาย ตกเรี่ยรายผายแผ่เต๋มจุแง่กองต๋า จุมโยธาน้อยใหญ่มีใจ๋ใฝ่คำแดง ยังฟันแตงลบสู้ต่างคนลูกเก็บกำ ยังเงินคำบัตรไตพ่องเก็บได้เต๋มโถง พ่องล้มลงไปต่ำ พ่องขึ้นย่ำไปบน โจมลิปนน้อยใหญ่ล้มก๋องไขว้เต็งกั๋น พ่องบ่ตันจักได้ก็โขดไหม้โกธา ยกดาบมาวัดวาด ยกสีหนาทยิงไป เสนาในต่างด้าวพ่องล้มเต้านอนต๋าย ย้อนต้านตังหลายเหลือกว่า สองเจ้าฟ้าบุญมี ขี่จ๊างดีตั๋วหาญฮาว มาใก้เต๊ามิถิลา ยกดาบดาวัดวาด ยกสีหนาทดายิง จ๊างปิงแอบข้างงางัดง้าง จ๋นแตงจ๊างก็แข็งบ่หย่อน คนบ่ผ่อนใจ๋หาญ จ๊างปายสารตั๋วกาแห่งเจ้าฟ้ามิถิลา ลวดเสียงดางาดักขาด เต้าประหลาดตังจาน แล้วเร็วปันลุกได้ ปาเต๊าไท้เมืองไก๋ แล่นหนีไปต่อหน้าแห่งปวกกาคนหาญ แม้นนายกวานผู้อาจจักฟันฟาดฉันใด จ๊างเตียมใจ๋บ่ปิ๊กบ่ปอก หกแล่นออกสนาม แล่นไปต๋ามตางเก่า บ่ปิ๊กเล่าคืนมา จุมโยธาน้อยใหญ่หันเต๊าไท้เมืองต๋น รีบถอยหนก่อนหมู่ เขาบ่อยู่นานไป รวดเร็วไวฟั่งฟ้าว แล่นตวยเต๊าหนีไปก็มีหั้นแลนา กันว่าเต๊ามิถิลากับเสนามวลมาก หนีไปจากเวียงใจ๋ คนภายในหนุ่มเฒ่า หายโศกเศร้าหมองผาน มีใจ๋บานจมจื้น ปีติตื่นยินดี คนผู้หนีก่อนหน้าก็รีบกว่าคืนหลัง ก้องก๋องดังตั๋วดาวโห่ร้องเซ้านันเนือง ขุนแก๋มเมืองผู้เฒ่าอามาตย์เก๊ากว่าคนในเขา ก็มีใจ๋จื้นสู่สาธุอยู่เนืองนาน แล้วก็ปากั๋นมวลหมู่ขึ้นไปสู่หอคำ ยอมือตำใส่เกล้า ไหว้สองเจ้าบุญนา ขอรัตนาอยู่สร้างเป๋นพระเจ้าจ๊างเสวยเมือง เจ้าบุญเรืองผู้ปี้กล่าวจี๊จาไขหื้อสายใจ๋ผู้น้องได้นั่งฮ้องเป๋นพญาก็มีหั้นแลนา ตามะถัง ภะกาเสนตุ สัตถา อาหา สัตถา สัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลัง มีไปแจ้งพระจิ่งแสงเตสนา เสนาปะดูราภิกขุสงฆ์ ต๋นตะรงศีลใสสะอาด เจื้อนักปราชญ์ อเป สัพเพ จะนา อันว่าคนตังหลายมวลหมู่ นาครวาสิโน อันตั้งอยู่ในเมืองเสนาปาติโมกขา มีเสนาเป๋นเก๊า ภาสะปุตตามัจจา ตังอามาตย์มนถี เขายินดีจื้นยาว ซึ่งหน่อต๊าวบุญนา ได้ปิ๊กได้ปอกขึ้นมาสู่ห้องโขงเขตต้องเวียงใจ๋ แป๊ไพใหญ่กา คือเจ้าฟ้ามิถิลานคร ส่วนต๋นบุญน้องเนาได้เป๋นเจ้าอุปราช สองนาปี้น้อง สองขาปี้น้อง ปอกสู่ห้องเมืองหลัง บ่ใจ้หวังใค่ได้จักเป๋นใหญ่ตะลงเมือง ก็เขาตะลงเมืองอยู่กว้างว่าอั้น อภิเษกยังอธิเรกตูนขวัญ ยกจอมธรรมน้องเนาหื้อเป๋นเจ้าผาปุรี บัวระมวลมีเมี้ยนแล้ว ต๊าวปี้แก้วบุญเรือง มีกำเคืองหายขาด ก็อภิวาทตูนสา ยังราชมารดาต๋นแม่ ตังเฒ่าแก่วงใหญ่ ยกเสนาในมวลหมู่ ปอกคืนสู่เมืองจ๋ำปา เป๋นพญายศใหญ่ ปฏิบัติต๋ามธรรม บ่มัวดำมักบาป บ่ขนาบหิงสา เจ้าปาราจื้นยาว 101 ต๊าวขาบสมปาน ต๊าวหื้อตานบ่ขาด บ่ประมาทตังศีลตังธรรม อาจิณค่ำเจ๊าใจ๋บ่เศร้ามัวดำ นำเงินนำคำเสื้อผ้า จ๊างม้างัวควาย ไปน้อมถวายนบไหว้ ซึ่งแม่ไท้เตวี ขวบละปี๋ละเตื้อ ใจ๋ใฝ่เอื้อเถิงเฒ่าแก่ชรา ดับอินทาอินทรีย์กาพาก เขาตังหลายก็จากเมืองคน เอาตั๋วเอาต๋นไปเกิด จั๊นฟ้าเลิศเมืองสรวงสวรรค์ สาปนัสสา ส่วนอันว่าคนตังหลายตี้เป๋นเสนาอามาตย์ อันได้กระตำบุญหื้อตาน ได้ไปเกิดในตางตี้ดี เขาตังหลายก็ได้กระตำบุญหื้อตาน รักษาศีลเมตต๋าภาวนา ผู้ตี้ได้ทำคุณงามความดีก็ไปเกิดในตางตี้ดี ส่วนหน่อโพธิสัตว์เจ้าจันตะกุมารก็ได้เกิดมาเป๋นพระตถาคตะ ในกาลบัดนี้แลนา ตุมเห ภวันตา เฮาต้านตังหลาย ได้ฟังธรรมเตสนา จุ่งปากั๋นฟังแล้วจ๋ำจื้อไว้ แกะก้อนไก๊เอาแก่นเอาสาร บทใดควรขว้าง จุ่งเอาห่างหนีไก๋ บทใดควรใจ๊ จุ่งเอามาไว้สอนจิตสอนใจ๋ กั๋นคืนปอกบานเปื้อกั๋น หื้อกล่าวต้านจ๋าไขแก่ปุตตาปี้น้อง หื้อฮู้ส่องหันราย บุญตังหลายใหญ่กว้าง ตี้ได้ฟังพระธรรมเตสนามา ปากั๋นหมั่นหื้อตานจะใจ๊ รักษาศีลไว้กับต๋น เกิดเป๋นคนนึ่งจาติ อย่าได้ขาดตังบุญ บุญจักหนุนส่งยู้ หื้อไปสู่สรวงสวรรค์ ได้เร็วปันไปรอดเมืองแก้วยอดเนรปาน ในอนาคตกาลอันนั้นจักมาปายหน้า บ่อย่าจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังเจ้าบุญหลวงผูกสุดท้าย ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดกเรื่องเจ้าบุญหลวง ต๋อนตี้ 7 อันเป๋นต๋อนสุดท้าย ตี้ได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็จะปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้เจ้าสองกุมารได้หนีออกบ้านออกเมือง ได้ไปเป๋นเจ้าฟ้าเจ้าแผ่นดินในเมืองจ๋ำปานคร ผลสุดท้ายก็ได้ข่าวว่า โอ้ ป้อของพะ คือพญาพรหมทัต ได้มีพยาธิเข้ามาแฝงในร่างก๋าย จ๋นในตี้สุด พญาพรหมทัตอันเป๋นป้อก็ได้ต๋ายจากไป ข่าวนั้นล่ำลือไปเถิงสองปี้น้องตี้อยู่เมืองจ๋ำปานคร ก็ได้ฮับความเศร้าโศกเสียอกเสียใจ๋ ตี้บ่ได้ปิ๊กมาตอบแตนบุญคุณของป้อ ก็เลยยกโยธามา ยกทัพโยธามาเป๋นขบวน เปื้อไปส่งสก๋านตานคาบของป้อพรหมทัต เมื่อมาเถิง มีเมืองเมืองนึ่ง ได้ทราบข่าวว่าพญาพรหมทัตล้มหายต๋ายจากไป บ่มีใผตี้จะมาสืบมาแตน คือเมืองมิถิลานคร เขายกทัพมาเปื้อมาตี๋เมือง มาแช่ง มาชิงแย่งเอาเมืองปาราณสี ผลสุดท้าย สองกุมารก็ได้สู้รบกับเมืองมิถิลานครนะ จ๋นพญามิถิลานครป้ายหนีไปละ ทราบข่าวว่าเมืองเปิ้นบ่มีใผมาปกครอง ฉวยโอกาสแหละ ผลสุดท้ายมาปะใส่หน่อโพธิสัตว์เจ้า อันเป๋นลูกของพญาพรหมทัตมาตันพอดีแหละ โอ้ ด้วยบุญด้วยกุศลของเมืองปาราณสี ของหน่อโพธิสัตว์เจ้า ได้มาตัน ถ้ามาบ่ตันนี่ ถูกเมืองมิถิลานครคุบจิงเอาเนี่ย ฉวยโอกาสต๋อนตี้พญาเจ้าเมืองเปิ้นได้ล้มหายต๋ายจาก เลยสู้รบกั๋นไป เลยมาตาน ได้มีเวลามาส่งสการตานคาบของศพซากของพญาพรหมทัต พญาพรหมทัตก็ได้จากไปโดยดี หลังจากนั้นหน่อโพธิสัตว์เจ้าก็มานึกเถิงบุญคุณของป้อของแม่ ก็ได้ทำบุญหื้อตาน รักษาศีล เมตตาภาวนา ส่งสการตานคาบต๋ามประเพณีนิยม ได้ต่อมาก็ได้ยกอภิเษกยังเจ้าจันตะกุมาร อันเป๋นน้อง หื้อเป๋นพญาเจ้าเมืองปาราณสี หื้อได้เป๋นปาราณสี หื้อได้ปกครองบ้านเมือง บ้านเมืองก็อยู่ร่มเย็นเป๋นสุข จ๋นสุดท้าย เจ้าสุริยะกุมารก็ดี จันตะกุมารก็ดี ก็ได้อายุขัยต๋ามปอสมควร ก็ได้ล้มหายต๋ายจากกั๋นไปต๋ามธรรมชาติ ต๋ามธรรมชาติของหมู่มนุษย์และสัตว์เดรัจฉาน มีก๋านเกิดแก่เจ็บต๋าย หน่อโพธิสัตว์เจ้า จันตะกุมารก็ได้เกิดมาเป๋นหน่อโพธิสัตว์เจ้า ก็คือได้แก่พระตถาคตะในอนาคต ในตี้ได้เฮาตังหลายได้เคารพนับถืออยู่ตึงวันนี้ ก็โดยอาศัยบุญญาบารมีของพระสัมมาสัมพุทธเจ้า ตี้ได้สั่งสมบุญญาบารมีมาเป๋นเวลาอันเมินอันนาน ดังนั้นเฮาต้านตังหลาย จงมีความเลื่อมใสศรัทธาในพระรัตนตรัย แล้วปากั๋นตั้งอกตั้งใจ๋ทำบุญหื้อตาน รักษาศีล เมตตาภาวนาต๋ามสติก๋ำลังของเฮาตี้ปอมี เพื่อหวังเป๋นบุญเป๋นกุศล เพื่อหื้อเป๋นอริยทรัพย์อันประเสริฐ ทรัพย์เหล่านี้จะนำเฮาไปสู่ภพภูมิตี้ดีตี้งามต่อไป ขอหื้อเฮาตังหลาย อันเป๋นพุทธศาสนิกชน อุบาสกอุบาสิกา ได้ปฏิบัติหน้าตี้ของพุทธศาสนิกชนตี้ดี ได้สืบลูกสืบหลานต่อๆ ไป เพื่อเป๋นบุญเป๋นกุศล และได้ฝึกได้หัดลูกๆ หลานๆ ได้ทำบุญหื้อตาน รักษาศีล เมตตาภาวนา ได้ปากั๋นอบรมสั่งสอน ป้อแม่เป๋นครู เป๋นครูคนแรกของลูก ลูกเต้าจะดีจะงาม จะปฏิบัติต๋ามรอยของป้อของแม่ได้ ก็ต้องอาศัยป้อแม่ ปู่ย่าตายาย อบรมสั่งสอน จะเป๋นพุทธศาสนิกชนตี้ดีต่อไป เพื่อหื้อสืบต่อไปเจ้นต่อเจ้น บุญกุศลเหล่านี้ เขาตี้เขาได้ผ่านก๋านอบรมจากป้อจากแม่ เขาก็จะเป๋นคนมีความกตัญญูกตเวทิตา เมื่อเฮาล้มหายต๋ายจากไป บุคคลเหล่านี้ก็จะทำบุญหื้อตาน หื้อแก่หมู่เฮาต่อไป แต่สำคัญตี้สุด เฮาจะต้องทำด้วยตนเอง ในขณะตี้เฮาทำได้ ทำได้ก็ทำด้วยตนเอง ดีตี้สุด ประเสริฐตี้สุด อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องเจ้าบุญหลวงมาเตสน์เตสนาไป สิ่งใดตี้เป๋นข้อเตือนสติ นำไปพินิจพิจารณาเลือกปฏิบัติหื้อเหมาะสม สมกับวัย เป๋นป้อเป๋นแม่ก็ปฏิบัติอย่างใดถึงจะทำหื้อลูกหลานได้เคารพนับถือ ทำอย่างใดอันเป๋นลูกเป๋นหลาน จะทำอย่างใดหื้อเป๋นคนดี เป๋นคนมีความกตัญญูกตเวทิตาต่อป้อต่อแม่ อันใดเป๋นข้อเตือนสตินำไปพินิจพิจารณาเลือกปฏิบัติ อันใดตี้มันบ่ดีบ่งาม ก็เอาละเอาทิ้ง เป๋นข้อเตือนสติไว้ว่าสิ่งเหล่านี้บ่ดีบ่งาม บ่ควรนำมาประพฤติปฏิบัติ คนตี้ปฏิบัติไปแล้ว ย่อมได้ฮับความเสื่อมความเสีย ย่อมเป๋นบาปเป๋นกรรม ดังนั้นเฮาควรเว้นในสิ่งตี้บ่ดี ควรปฏิบัติในสิ่งตี้ดี เพื่อเป๋นบุญเป๋นกุศลแก่ต๋นแก่ตั๋วเฮาต่อไป อาตมาขอสรุปไว้เพียงแค่นี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081 289 8992 081 289 8992 ช่วงวันสองวันตี้ผ่านมา ได้นำจตุปัจจัยเหลือจากก๋านเทศน์ นำไปแปรเป๋นเครื่องอุปโภคบริโภค ทำเป๋นถุงยังชีพ แจกจ่ายแก่ผู้ป่วยติดเตียง ผู้ด้อยโอกาส ทำเป๋นลำดับต่อไป ต๋ามวัตถุประสงค์ของโครงก๋าน เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่หลวงสายฝนเนาะ เจ้า ฟังชัดเจนดีเนาะ ชัดเจนเจ้า ตึงเฟซตึงสถานี ดังเจ้า สถานีก็ดัง โอ้ เจ้า สมบูรณ์ดีเนาะวันนี้ เจ้า ท่านพระครูสบายดีนะเจ้า ก็สบายดี เจ้า แม่หลวงสบายดีเนาะ เจ้า ช่วงนี้เป๋นหวัดเฮ้ย บุญรักษา รักษาสุขภาพเน้อ เจ้า กราบไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข สาธุ แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว อำเภอป่าซาง เจริญปอน ไหว้สาพระครูเจ้า แม่วังหินเน้อ โอ้ มาจากไหน จากแม่เหลือน แก่นตอ วังเหนือเจ้า วังเหนือ ลำปาง ฟังชัดเจนเนาะ แม่เหลือนเนาะ เจ้า ชัดเจนดีเจ้า โอ้ 90 เจ้า 90 เวียงป่าเป้าเนาะ เจ้า โอ้ ขอบคุณ บุญรักษาเน้อแม่เหลือน กำลังใจ๋เน้อ เออ บุญรักษาเน้อแม่เหลือนเน้อ เจ้า สาธุเจ้า แก่นตอ วังเหนือ เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมเนาะ ครับผม ตี้เวียงป่าเป้าฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ โอ้ มีจุกข้องหยัง มีขาดหยังครับ วันนี้ราบรื่นดีเนาะ ครับ โอ้ บุญรักษาแต๊ๆ เออ ขอบคุณ ขอบคุณพ่อ วันตี้ บุญ 10 นี่จะมาบ่ครับ ตี้ 10 ไหน ตี้จะมาสันปูทองนี่แน่ เออ ไปก่ะ ไปก่ะ เออ เปิ้น อ๋อ มีใบนิมนต์มาไป ขึ้นสีขาว ครับ คงจะ ครับ ขอบคุณเนอะ คงจะนัดกั๋นนะ เออ คง ครับ รายก๋านเปิ้นคงจะนัดกั๋นไปพร้อมๆ กั๋นนะเนาะ อ๋อ ไป เพื่อความสามัคคี ผู้อำนวยการคงจะนัดไปพร้อมกั๋นเนาะ ฟัง ครับ ฟังไปก่อนเน้อ ครับ เออ ครับ ไหว้สาครับ ขอบคุณพ่อบุญธรรม วัดบ้านโป่งหนอง วันจันทร์ตี้แล้วก็ได้ประชาสัมพันธ์ไปแล้วครั้งนึ่งเนาะ ตี้สันกู่ทอง สันกู่ทอง เวียงป่าเป้า วัดครูบาสี่หมื่นน่ะ ครูบาสี่หมื่น เออ เจริญปอน วัดครูบาสี่หมื่น ศรัทธาขึ้นสีขาวเพื่อชาวประชา ศรัทธาสาธุชนทุกท่าน วันตี้ 9 ตี้ 10 เปิ้นมีงานปอยหลวงซุ้มประตู๋ โอ้ เปิ้นสร้างมาเสี้ยงเป๋นล้านล้าน เอาไปร่วมบุญร่วมกุศลโตยครูบาสี่หมื่นเนาะ ว่าวัดสันกู่ทอง ในเดือนเมษานี่แหละ เดือนนี้แหละ แหม 9 วัน แหม 7-8 วัน 9 วันนี่แหละ วันนี้วันตี้ 31 ละ วันพูกก็วันตี้ 1 เมษา เปิ้นนัดกั๋นวันตี้ 10 อะ วันตี้ 10 เปิ้นจะนัดกั๋นอย่างใดก็ค่อยฟังท่านผู้อำนวยการ จะไปขึ้นสีขาว เฮาไปแห่ครัวตานพร้อมๆ กั๋น ในงานปอยหลวงวัดสันกู่ทอง ครูบาสี่หมื่น คือกำลังจิตกำลังใจ๋ ท่านครูบาสี่หมื่นเน้อ ต่อไป ใผพ่องตี้อยู่ ฟังรายก๋านอยู่ แจ้งผลก๋านฮับฟัง แจ้งมาตี้ 081 289 8992 081 289 8992 วันตี้ขอขอบคุณทุกท่านแหมครั้งนึ่ง ตี้ได้มีโอกาสมาร่วมบุญร่วมกุศล ในก๋านเทศน์มหาชาติ 13 กัณฑ์แบบภาคกลาง แบบภาคกลาง เฮาเกยฟังเฉพาะภาคเหนือมาเป๋นเวลาเมินนาน วันนั้นก็ได้มีโอกาสมาร่วมฟังเทศน์ฟังธรรมแบบภาคกลาง แบบแหล่ ตุ๊เจ้าก็มาแหล่หื้อฟังในเนื้อหาสาระของพระเวสสันดร พร้อมมีก๋านแสดงหื้อได้หันเป๋นตั๋วเป๋นตี๋นนี่เนาะ มีทั้งนางมัทรี จารีกัณหา พราหมณ์ชูชก ตลอดเถิงพระคุณเจ้าตี้มาเทศน์สามธรรมาสน์ นอกจากนั้นก็ได้มาฮู้มาหันมาฟังทศพลหิมพานต์ พร้อมกับน้องผักบุ้ง มาจ้วยแหล่ เสียงเพลงครึกครื้น ครื้นเครงในงาน ทำหื้อเฮามีรสชาติในก๋านฟัง ปอออกศรัทธาญาติโยมตังหลายมาได้ยินได้ฟังก็ปออกปอใจ๋ พร้อมกำนั้นก็ได้ถวายเป๋นกัณฑ์เทศน์กัณฑ์ธรรม กัณฑ์เทศน์กัณฑ์ธรรมตี้เหลือจากก๋านถวายกัณฑ์เทศน์กัณฑ์ธรรมก็นำมาบำรุงพระพุทธศาสนาส่วนนึ่ง แถมส่วนนึ่งก็ได้นำไปจัดซื้อข้าวสารอาหารแห้ง ทำเป๋นถุงยังชีพไปบริจาคแก่ผู้ยากไร้ แก่ผู้ป่วยติดเตียงตี้ขาดคนดูแล ทำมาแล้ว 2 วันละ ได้เจ็ดหมู่บ้าน เจ็ดหมู่บ้าน เจริญปอน นมัสการเจ้าท่านพระครู โทรมาจากไหน โทรมาจากบ้านกาดโต้ง แม่ศรีวัลย์ บ้านกาดโต้ง ลำปางเจ้า อ๋อ ลำปาง บ่เกยโทรมานี่เนาะ บ่เกยโทรมาเนี่ยเจ้า เสียงนี้ได้ฟังครั้งแรกเนี่ย เสียงแม่อุ๊ย ฟังประจ๋ำเจ้า โอ้ ฟังตลอดเนาะ เจ้า แต่บ่ได้โทร เจ้า เป๋นหยัง มีโอกาสก็โทรมาพ่องเน่อ เจ้า โอ้ บุญรักษา ขอบคุณเน่อแม่เน่อ เจ้า เจริญปอน สาธุเจ้า พระอาจารย์เจ้า อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายการมรดกธรรมกำเมืองนี้จากไปก่อน สำหรับวันนี้ก้อยปะกั๋นในวันจันทร์หน้า สำหรับวันนี้ก็ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมตังหลาย ตลอดเถิงสถานีวิทยุทุกตี้ทุกแห่ง ขอเป๋นบุญเป๋นกุศลได้ปกป้องคุ้มครองรักษาเราท่านตังหลาย ก็ขอหื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโชค มีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดอันเป๋นไปในทางชอบธรรม ก็ขอสมดังกำมะกำปรารถนาของมูลศรัทธาจุยิ่งจุประก๋านนั้น จุ่งจักมีอายุ วัณโณ สุขัง พลัง คติคำสอน อานิสงส์ผลบุญ